코로나보다 더 무서운 바이러스가 나타났다. 치사율 75%에 달하는 이 바이러스의 이름은 니파라고 하는데요. 감염된 박쥐가 과일에 접촉하고 이 과일을 통해 돼지 그리고 사람에게 옮겨져요. 감염되면 고열, 두통, 구토는 기본이고요. 심한 경우엔 뇌염까지 발생한답니다. 혼수 상태에 빠지거나 발작을 일으킬 수 있고 사망률도 매우 높아요. 문제는 아직 이 바이러스에 대한 백신이나 치료제가 없다는 점이에요. 특히 방글라데시, 인도, 말레이시아 등 일부 지역에서는 지금도 감염 사례가 계속 발생 중이니 동남아 여행 시 손 씻기, 마스크 착용, 그리고 익히지 않은 과일은 피해주세요. 우리가 코로나로 배운 교훈은 니파 바이러스 앞에서도 잊지 말아야 해요. 이런 정보 주변 사람들에게도 꼭 알려주세요.